김영의 영에 대해서 설명하는데 네. 이제 김영하 작가님이 TV 프로그램 출연을 한 적이 있어요. 프로그램 많이 이제 했죠. 네, 하고 이제 MT 가는데 네. 이제 먼데 갔어요. 먼데 갔는데 PD님이 좀 몸집이 좀 곰 같아서 곰 PD라고 하거든요. 곰 PD, 곰 PD가 되게 포커를 잘해요. 포커를 잘하는데 이제 가는 길에 이제 심심하니까 포커를 같이 했는데 이제 도박을 돈을 내기 하는 거 아니고 바둑알을 내기 그렇게 하는데 네. 근데 이 PD님이 계속 이겨요. 계속 이기고 이제 바둑알을 거두고 이제 또 다시 나눠주고 그런 거를 반복해요. 근데 휴게소 갈 때 곰 PD가 김영하 작가님한테 이제 포커를 하는데 제일 중요한 것이 무엇인 줄 아세요? 오. 이렇게 물어보니까 네. 그냥 두 가지를 해요. 한 가지는 이제 처음에는 이제 나보다 더 고수인 사람이 있으니까 함부로 이제 큰 거를 걸지 말라는 거예요. 네. 큰 거를 고르지 마라. 네, 이제 큰 거를 걸지 말라는 거예요. 네, 큰 돈을. 큰 물을. 네, 큰 돈을. 네. 이제 큰 돈을 관찰을 해서 나보다 고수인 사람이 없다 하면은 이제 큰 거를 거는 큰 거예요. 걸고. 네. 아 맞죠. 배팅을. 그 전까지는 배팅을 이제 작게 네, 그냥 테스트하는 정도로 네, 그렇게 해야 된대요. 이제 워렌 버핏도 이제 카지노에서 돈을 잃지 않는 방법을 알려주거든요. 그랬어요? 네, 네. 그 방법은 들어가지 말라는 거예요. 그거는 당연하고. 들어가지 않으면은 잃지 않는 거예요. 아예 들어가지 마라. 네. 근데 워렌 버핏은 워낙 잃지 않는 투자를 네. 강조했으니까 카지노는 당연히 네. 하지 말라고 하죠. 네, 저 도박이다. 약간 의아했잖아요. 처음에 뭐 카지노의 전략을 알려줬다고? 네, 두 번째는 뭐예요? 두 번째는 되게 좀 역설적인 것인데 1등을 하지 말고 계속 꾸준하게 2등을 하라는 거예요. 네, 1등 하면은 이제 개병을 거치는 사람이 있으니까. 네. 그리고 이제 여기서 그 1995년에 이제 삼성이 2등은 아무도 기억하지 않는다는 카피를 유행시킨 적이 있다는 거예요. 네. 네, 그래서 혹시 그 드라마 보셨어요? 그 눈의 여왕이라는 드라마 보셨어요? 네. 네, 그 현빈하고 이제 되게 사이가 좋은 수학자 친구가 있었잖아요. 네. 그 사람 아버지도 똑같은 얘기 하셨어요. 2등은 아무도 기억하지 않는다. 그래서 그 아드님이 이제 수학자인데 이제 2등을 한 거예요. 2등 하니까 이제 자살을 아니고 자살을 했죠. 그 때문에 좀 좌절감이 찾아와서 네. 그런 기억이. 근데 그거랑은 배치가 되네요? 반대되네요? 네. 근데 여기서는 2등을 꾸준히 해야 올해 이제 긴 시간을 보면은 이기는 사람이에요. 저도 네. 근데 이거 공감을 하는 게요. 네. 저희가 막 고등학교나 중학교 때 성적을 딸 때는 1등이 굉장히 좋은 거라고 듣는데 네. 세상은 또 성적만으로 돌아가는 것도 아니고 길게 중장기로 봤을 때는 2등이 더 유리한 게 1등은 굉장히 치열하고 네. 예를 들면 1등이 이렇게 있으면은 2등이 약간 이런 느낌이거든요. 그러니까 여기는 계속 바뀌는 느낌이에요. 네. 전쟁에서 네. 계속 이렇게 뺏으려고 하는 것처럼 네. 막 폭탄 떨어지고 막 비행기 날아다니고 이런 느낌이고 2등은 약간 베이스 캠프 같은 느낌? 그래서 막 좀 더 안정적인 거예요. 그래서 네. 예를 들자면 연예인들이 되게 치열하다고 저는 느끼는데 네. 1등의 자리는 당연히 보상이 훨씬 많죠. 뭐 예를 들면 2등과 치자면은 한 5배라고 칩시다. 네. 그럼 되게 탐이 나잖아요. 근데 대신에 여기는 계속 폭탄이 떨어지고 내 말 한마디 한마디를 더 조심해야 되는 느낌이라면 네. 2등은 제가 듣기로는 네. 이 얘기를 짚고 계실지 모르겠지만 JYP가 2등 전략을 쓰는 거예요. JYP요? 네. 오. JYP의 그룹들이 이게 완전 SM으로 치면 에스파처럼 에스파 아시죠? 에스파십니다. 에스파 몰라요? 네. 넥스트 레벨 이거 몰라요? 카리나도 몰라? 잘 모르겠어요. 되게 네네. 잘 나가는 네. 걸그룹을 만드는 게 SM인데 SM. 네.
여기는 이제 1등을 만들기 위해서는 1등이 되면 당연히 엄청 큰 대박이죠. 네. 근데 대신에 그만큼 실패했을 때는 투자이고 이제 엄청 말아먹잖아요. 아, 네. 근데 2등 JYP는 예를 들면 트와이스 이렇게 좀 편하면서 대중적인 노래 하면서 네. 덜 실패하는 쪽으로 가니까 그러니까 더 이제 이 JYP의 주가가 1조를 넘었거든요. 그러니까 중국 기준으로는 솔직히 크진 않은데 한국 기준에서는 그래도 엔터 사업인데 엔터는 네. 사람 가지고 하는 거예요. 그러면 그 되게 부가가치를 만드는 게 힘든데 네. 이게 꾸준히 계속 터트려야지만 1조로 가는 거잖아요. 그렇죠. 그러니까 이 사람이 이제 2등 전략을 하는 걸로 알고 있거든요. 와. 이 분께서. 와. 그래서 저는 이게 세상 사랑하는 데에서는 네. 1등도 당연히 예를 들자면 아이유님이나 뭐 중국에서도 마윈 아이유는 네, 이런 분처럼 이제 특출을 하는데 대신에 그러면 정을 만든단 말이에요. 맞아요. 정. 맞아요. 네. 정. 네. 못으로 이제 튀어나온 거는 이제 계속 깎아내린단 말이에요. 정말 많은가요? 네. 한국적인 표현이 네. 정을 만든다. 네. 정을 만든다. 일본어도 있어요. 그쵸. 그 튀어나온 못은 이제 만든다. 있죠. 네. 그래서 여튼 마윈도 그렇잖아요. 아, 네, 네. 이제 말씀하시니까, 네. 뛰어나니까 이제 정부에서 이렇게 네. 어떻게 하기도 하고. 맞아요. 그래서 맞아요. 말씀하신 확 나와요. 맞아요. 네, 그쵸. 그래서 2등으로 쭉 가는 게 네. 포커라는 게 어떻게 보면 삶이라고 친다면 네. 굉장히 안정적이고 네. 어떻게 보면 계속 축적할 수 있는 전략이거든요. 네. 그래서 정말 공감합니다. 네. 그래서 이제 그 뒤에 이제 뭐죠? 그 이카로스의 수라. 인 것처럼 이제 이카로스는 지금 높이 올라가고 이제 추락하잖아요. 그 사람처럼 1등은 추락하기가 쉽다는 거예요. 맞아요. 되게 네. 힘들어요. 네. 계속 유지하는 게 굉장히 힘들고. 네. 그래서 그리고 장자의 말도 그 인용이 되는데 장자는 이제 쓸모 있는 나무는 이제 일찍 벌먹이 된대요. 그쵸. 네. 쓸모 없는 나무는 계속 살아남고 이제 천수를 다한다. 네. 잘 다하는 거죠. 그러면은 그래서 그 삶에 있어서는 네. 걔는 더 유리한 거니까. 그렇죠. 그치. 네. 쓸모 있는 거 네. 하고 그래서 통하네. 네, 무용의 왕이라고 되게 재밌었어요. 맞아요. 그리고 이야기 들으니까 좀 홀가분한 느낌? 왜냐면 1등을 안 해도 된다. 맞아요. 그렇게 생각하니까 맞아요. 더 가벼워지고 이제 그리고 정말 마지막으로 이거랑 관련해서 얘기하자면 학교랑 진짜 삶에 나왔을 때랑 다른 것 같아요. 그쵸? 완전 다르죠. 학교에서는 이제 성적과 이제 1등, 100점 네, 뭔가 정답. 절대적인 천장을 따라갈수록 좋다 이런데 사실 삶은 그렇지가 않잖아요. 그렇죠. 네. 폭포판처럼 이제 어떤 규칙과 절대적인 값이 중요한 게 아니라 그냥 다른 중요한 것들이 있어요. 이게 진짜 이거를 학생 때부터 알려주면 얼마나 좋을까 그런 생각도 해요. 네. 근데 그때는 이해력이 떨어져서 맞아요. 이해력이 안 돼서 그렇게 가르칠 수밖에 없는 아니면은 상황. 그때는 그냥 세상에서는 이 학생들을 다루기 좋은 쪽으로 룰을 만들어 놓잖아요. 아, 네. 예를 들자면 야, 교복도 네. 생각해보면은 네. 그- 좀 이상한. 네, 네. 선생님들과 교장 선생님 입장에서 네. 편한 거잖아요. 그렇죠. 슬리퍼 신어 뭐 이런 것도 청소도 학생들 시키고 네. 근데 생각해보세요 학생들이 왜 청소를 해야지? 손님인데 아, 네. 선생님들 교무실도 우리가 청소시키고 이러거든요. 네. 그런 거 보면은 참 그냥 다뤄지기 위해서 그냥 그렇게 된 거지 인생이 그런 중요한 이렇게 사는 것이 좋다 이렇게 가르쳐주는 그렇죠. 제 생각은 이제 학교하고 이제 학교 밖의 세상은 제일 다른 네. 것이 뭐냐면은 학교에는 계속 정답을 구하잖아요. 맞아요, 맞아요. 근데 인생은 정답이 없잖아요. 없어요. 그래서 참 이때는 어떻게 보면 너무 순진한 삶을 살아왔던 것 같고 네. 그래서 뭐 저는 아까 얘기했지만 뭐 10대 19살이나 20대 초반에 저가 저를 만나면 되게 싫어할 거라 했지만 그것조차도 그냥 성장 같아요.
네. 그때 저로 머물러 있었다면은 네. 저는 인생을 더 잘 살아가지 못할 거예요. 오히려 더 딱딱해서 부러졌어요. 그럴 수도 있죠. 네. 그럴 수도 있죠. 그래서 되게 재밌네요. 벙커에서는 이렇게 해라. 도박을 하라는 얘기는 아닙니다. 저는 제가 가져온 책은 오늘은 그냥 되게 가벼운 책인데 약간의 거리를 둔다. 약간의 거리를 둔다요? 네. 약간의 거리를 둔다 책인데 지금 가져오지는 않고요. 다른 데는 기댈까? 밀리 있어요. 쳐보세요. 네, 찾아볼게요. 이게 일본 작가예요. 일본 작품. 약간의 거리를 둔다인데 그 자기의 그냥 생각을 에세이처럼 아주 짧게 여러 편 옴니버스처럼 둔 책이고 네. 이 사람을 그냥 정리를 해드리자면 네. 이 책을 통해서 말하고 싶은 메시지는 하나예요. 그냥 너무 애쓰지 말고 신의 뜻에 맡겨라. 삶 자체가 우리의 의지라기보다는 신이 우리를 이렇게 태어나게 했듯이 기독교인지는 모르겠어요. 제 기억으로는 기독교였던 것 같아요. 네. 근데 그 기독교를 전파하는 게 중요한 게 아니라 우리가 태어난 게 저희의 선택은 아니었잖아요. 그렇죠. 어찌 보면 뭐 부모님의 선택일 수도 있고 어찌 보면 신의 뜻일 수도 있고 네. 그러니까 우리 삶에 대해서 우리가 너무 큰 책임감을 가지고 괴로워하고 자기를 자책하지 말자는 거예요. 이 사람이 그런 이벤트가 있었던 게 이 사람이 뭐 대단해서 이런 얘기를 하는 게 아니라 오히려 아팠어요. 눈이 망막이 있잖아요. 이렇게 눈이 네. 있으면 네. 이 뒤편에 망막이 있거든요. 네. 이쪽에 문제가 생기면 눈은 거의 못 써요. 근데 이 사람이 여기에 문제가 생겼어. 그래서 수술을 해야 됐어. 네. 근데 수술도 확률이 있잖아요. 퍼센티지. 네. 뭐 예를 들면 그렇죠. 50%, 70%인데 제가 기억하기로는 되게 낮은 퍼센트였어요. 수술을 해도 괜찮아질 확률이 굉장히 낮았어. 그러면 마음이 되게 그렇잖아요. 우리가 이렇게 세상을 보고 느낄 수 있는 게 다 눈 때문인데 근데 이 수술이 이 사람은 그냥 큰 기대를 안 했던 것 같아. 근데 잘 된 거야. 잘 됐어. 오히려 시력이 더 좋아졌대. 근데 이 사람은 그냥 다 이제 신에게 맡긴다 이렇게 된 거예요. 그러면서 그런 얘기들이 거의 다 담겨 있고 여기서 제일 제가 마음에 들었던 거는 그 자신의 쓸모나 가치를 우리는 증명을 많이 하려고 하잖아요. 뭐 네, 그게 그렇죠. 돈이든 연봉이든 네. 아니면 연인한테 나는 이렇게 뭐 다정이라든지 키가 커라든지 성격이 좋아 이렇게 하는데 제일 좋았던 거는 제가 친구들한테도 많이 공유를 한 건데 이렇게 어떤 늙은 여자 노인인가? 늙은 여자의 가치를 얘기를 해주는 장면인데 이 여자분이 사는 마을에 어귀에서 이렇게 여기 마을로 들어오는 길이다 하면은 이 분의 그 가치는 막 돈을 벌고 이런 것들도 있을 수 있지만 이 여자분이 이 밤에 여기서 이렇게 등을 들고 있다고 쳐요. 빛이 나오는 등이. 네. 그럼 이건가요? 등이? 네, 맞아요. 잘했어. 그러면은 이 빛을 보고 여기 이렇게 행인이 오고 있으면은 여기 빛이 하나만 있어도 여기를 올 때 도움이 되잖아요. 그거 하나만으로도 이 사람은 되게 큰 일을 한다는 식으로 얘기를 해요. 이게 되게 별거 아니잖아요. 네. 그냥 촛불 하나 켜놓은 건데 네. 이거 보고 이 사람이 여기를 잘 진입할 수 있는 그거만으로도 이 사람은 되게 큰 일을 한 거다 이렇게 얘기를 하는 장면이 있어요. 네. 근데 이게 되게 저는 위안이 되더라고요. 저희가 네. 되게 스스로한테 많은 것을 바라고 있구나. 그렇죠. 저희는 스스로한테 좋게 말하면 욕심이지만 뭐 예쁘기도 해야 되고 아니면 잘생기기도 해야 되고 깔끔해야 되고 옷도 잘 입어야 되고 돈도 잘 벌어야 되고 사회생활도 잘해야 되고 완벽해야죠. 네, 되게 스스로한테 좋게 말하면 완벽주의고 안 좋게 말하면 스스로한테 많은 것을 요구하고 있잖아요.
그리고 또 나한테 많은 것을 요구하니까 만나는 상대방한테도 요구하겠죠. 너는 이랬으면 좋겠어라고 하게 되잖아요. 그러면서 그 과정에서 서로 되게 좋은 사람인데 상처를 주기도 하고. 그렇죠. 그래서 이런 마음으로 이런 얘기를 하거든요. 그냥 말 어귀에 앉아서 그냥 이 사람은 등을 들고만 있어도 여기 도움이 되는 것은 되게 큰일이다 얘기하는 게 마음이 너무 따뜻해지더라고요. 네. 그래서 좀 이렇게 이건 읽어봐야지만 알 수 있는데 힐링이 되는 게 많고, 그리고 얘기하는 게 우리가 태어난 게 우리가 선택해서 나온 것이 아닌 것처럼 많은 일들을 그냥 신한테 맡기는 게 우리가 무책임한 게 아니다. 네. 그렇게 얘기를 해주는데 좀 마음이 많이 편해지거든요. 그래서 좀 그럴 때마다 계속 읽게 돼요. 이제 공자의 그런 말이 떠올리는데요. 이제 공자는 이제 최선을 다하되 이제 결과는 신한테 맡겨라고 하거든요. 네. 저도 좀 이런 편이에요. 네. 그렇게 하면은 이제 두 개 다 잡을 수 있는 것 같아요. 어떤 분은 이제 뭐라고 하죠? 좀 운명이 있으니까 노력하지 않아도 된다 이렇게 생각하는데, 근데 어떤 사람은 이제 운명을 아예 안 믿고 그래서 노력하면 뭐든 된다 이렇게 생각하면 고통스럽죠. 안 될 때가 있으니까. 그래서 딱 그런 책이에요. 절반 정도는 신의 몫이고 절반은 자신의 몫이라고 생각하고, 너무 100% 내가 다 잘해야 되는 것처럼 생각하지 말고 절반 정도는 신 탓을 해라, 남 탓을 해라. 그 뜻이에요. 다 이제 나의 몫이면 네. 내가 너무 잘해야 되고 네. 책임이 너무 많잖아요. 네. 근데 우리가 태어난 게 우리가 선택한 게 아니듯이 신이 주관하는 부분이 있잖아요. 이 사람은 눈 수술을 했을 때도 그랬을 거 아니야. 내가 어떻게 할 수 없는 거잖아. 근데 그렇게 삶을 살아가라. 그냥 가볍게 살자. 이런 느낌의 책이에요. 그래서 되게 힐링이 많이 돼요. 읽어봤으면 좋겠어요. 되게 힌두인한테는 되게 많이 도움이 되는 책이에요. 네, 맞아요. 그래서 저는 힘들 때는 이 책을 찾게 되는 것 같아요. 지금은 힘들지 않은데 그래도 사람이다 보니까 네. 되게 또 이렇게 욕심 있는 사람들은 스스로한테 더 많이 기대하고 실망하고 그러잖아요. 네. 그럴 때 이 책을 읽으면 좀 마음이 많이 가벼워지는 거예요. 그냥 막 종종 저희가 그런 생각 하잖아요. 우리가 내일 죽는다면, 한 달 뒤에 죽는다면 하면은 이제 지금 우리가 너무 스스로 조이던 것들이 네. 다 이제 무력화되잖아요. 네. 그런 느낌? 사실 저도 이제 저는 자기 자신 너무 통제한다고 최근에 느꼈거든요. 네, 그래서 이제 술도 안 마시고 이제 나쁘다고 생각하는 거는 아무것도 안 해요. 술도 안 마시고 담배 안 피우고 좋다고 생각하는 이제 제가 생각하는 이제 사회가 생각하는 이제 좋은 거는 지금 뭐 하려고 노력하고 이제 예를 들면 책 읽는 거를 보면은 사실 최근에 느꼈는데 저한테 필요 없는 책도 많이 읽었거든요. 그래서 좀 통제를 좀 적게 해야 되겠다 생각해서, 그리고 이제 저번 주에 친구하고 MT 갔는데 네. 살사 댄스 하는 이제 친구들 한 20명 갔는데 저 혼자만 술 안 마셨거든요. 그래서 어울리기가 좀 그래서 요즘 술 좀 마시기 시작했어요. 그렇게 하니까 좀 더 좋아진 것 같아요. 네, 약간 굉장히 좀 위안이 되죠. 맞아요. 네. 통제가 좀 풀리니까, 자기에 대한 통제가 풀리니까 되게 좋았던 것 같아요. 적당히 막 너무 참는 것도 사실은 네. 그걸 그만큼 원하게 되는 결과도 낳게 돼서 참아야 된다는 것 자체가 이제 그 반대로 튀어나오게 한다거든요. 예를 들면은 목이 안 마른데 네. 제가 물 먹지 마 이러면 물 먹고 싶어지잖아요. 뭔지 알겠죠? 맞아요. 그래서 술도 사실 좋아하시는지는 모르겠지만 네. 안 먹어야 돼, 안 해야 돼 라고 하면 더 먹고 싶어지고 괜히 그런 게 있거든요. 그렇죠. 무의식적으로. 네, 그렇죠. 그래서 또 너무 이렇게 누르는 것도 저는 좋은 것 같지 않아요. 악마와의 수다에도 나온 얘기인데 네.
뭐 어떤 여자를 너무 좋아한다. 네. 그러면 사실 사귀어야 되는 건데 네. 좋아하는 상태에 그냥 빠져 있는데 네. 그 여자를 사귀는 상태로 내가 세팅이 되는 게 아니라 계속 바라는 형태로 남아있다. 그런 얘기 하거든요. 네. 그래서 너무 금지시키면 오히려 내가 이거 관심이 없는데 오히려 관심이 더 생기니까. 그래서 저는 적당히 맞아요. 가는 게 좋은 것 같아요. 네. 그래서 약간 좀 맥주 한 병 정도 마셔봤는데 네. 진짜 옛날에 하고 싶은 얘기를 못했거든요. 네. 긴장해서 네. 네, 한국말을 좀 근데 되게 잘하세요. 네, 술을 좀 마시니까 네. 하고 싶은 말을 더 할 수 있었던 맞아요. 되게 좋아지는 것 같아요. 어제도 5시간밖에 못 잤는데 네. 잘 산 것 같아요. 그럼 궁금한 게 부모님이 이렇게 네, 뭐 한국인, 한국인, 중국인 네. 이러신 거예요? 네, 아, 그렇죠. 어느 분께서 아버지가 한국인. 그러시구나. 근데 너무 좋을 것 같아요. 저는 중국어를 영어 잘하시잖아요. 그 대신에. 영어는 좀 하지만 그래도 중국어 이제 회화를 너무 잘하고 싶어가지고 그게 마지막 목표거든요. 네. 언어 교환 네. 언어 교환할까요? 네. 전 좋아요. 아, 네. 전 좋아요. 아, 네. 완전. 손이 왜 이렇게 차? 몰라요. 아, 네. 그러면 언제 저희 모임 시간에 엮어서 같이 해도 좋고. 네. 그때는 그래서 제가 지금 한국어 레슨 받고 있거든요. 아 진짜요? 네, 이제 보통 피고는 할 수 있는데 네. 좀 억양하고 다른 그쵸. 레슨을 받고 있어요. 미세하게. 네. 그래서 지금 언어 교환할 수 있으면 좋겠어요. 저도 좋아요. 네. 저 완전 좋아요. 네. 저도 최근에 이제 중국어 다시 워밍업 해야 되거든요. 워밍업. 네. 그래서 같이 하면 너무 좋죠. 네, 네. 그리고 워낙 유창하시니까. 왜냐면은 막 이렇게 언어 교환할 때 예를 들면 어떤 중국인 분인데 한국어를 잘 못하고 저는 한국어를 잘하는데 중국어를 잘 못한다 이러면은 영어로 또 이제 서로 얘기해야 되는 경우가 있잖아요. 뭔지 맞아요. 아시죠? 네, 알아요. 그러면은 이제 또 이제 거기서 미스매치가 오잖아요. 그럴 수 있죠. 내가 영어로 표현을 못하는 것들을 영어로 소통해야 되니까. 네. 근데 잘하시니까 다음에는 한번 해보시죠.